ก็ไปฝึกนำอาฬารดาบสนะ ครูที่หนึ่ง ชำนาญในฌานสี่ เข้าออกอย่างชำนาญ บ่กี่มื้อเด้ เร็วอยู่เด้ อุทกดาบสก็ชำนาญในสมาบัติแปด อากาสานัญจายตนะ อากิญจัญญายตนะ วิญญาณัญจายตนะ เนวสัญญานาสัญญายตนะ ก็สามารถแสดงอิทธิปาฏิหาริย์เป็นไปต่างๆ นานาได้สารพัด ทั้งรูปฌานและอรูปฌาน เรียกว่าสมาบัติแปด แสดงอิทธิปาฏิหาริย์ได้ จนถึงเขาแต่ละหม่องแต่ละอันน่ะ ให้ถือว่าเสมอโดยอาจารย์ มีการมอบสำนักให้ เพิ่นก็บ่เอา เพิ่นฮู้แล้วว่าบ่แม่นทาง ไปฝึกนำมันอุทกดาบสก็เหมือนกัน มอบสำนักให้ก็รู้ว่าบ่แม่นทางแล้วนั้นออก ก็ไปบำเพ็ญทุกขกิริยาโดยพระองค์เอง นั่งอยู่ภูเขาหิมะนั่นเป็นปีพุ้นเด้ บ่ธรรมดาเด้ แถมบ่อาบน้ำพร้อม ธรรมดาบ่ ไปหาวิธีฝึกหัดกั้นลมหายใจมัน เอาไปมาอดข้าวจั่งซั้นล่ะ ทางใดก็บ่แม่นทาง ทางใดก็บ่แม่นทาง นั่นแหละจั่งมาระลึกนึกถึงตอนที่เพิ่นได้ฌานสี่อยู่ฮ่มหว้า มื้อเพิ่นไประลึกนึกถึงความเก่า เพิ่นอายุ 7 ปีตอนนั้น เพิ่นระลึกถึง ต้องวางจิตเป็นกลาง ต้องแบบนี้แบบนี้นะ นั่นแหละ วางจิตแบบนี้ เฮ็ดแบบนี้ โอ้ แม่นธรรมดาเด้ ถ้าสิเว้าเรื่องบำเพ็ญทุกขกิริยา 6 ปีเด้อ บ่ธรรมดาเด้ 6 ปี พวกเฮาเด้ สิได้เศษเสี้ยวอิหยังอยู่บ่ กั้นลมหายใจเป็นการสลบครั้งที่หนึ่ง ธรรมดา กั้นลมหายใจไว้ ลมออกหู ขึ้นปวดม่วนบนหัวเพิ่น จนได้สลบไปเด้นั่นนะ บ่อาบน้ำเป็นปีหมู่นี่แหละ บ่ได้แปรงฟันพร้อมนี่ธรรมดาบ่ กินนั่นกินอยู่ตอนนั้น เขาย่างบนหนามก็ย่างนำเขา เขานอนบนหนามก็นอนนำเขา ทดลองอิทธิฤทธิ์อิทธิเดชอิหยังก็ชนะเขาเบิดเด้ แสดงปาฏิหาริย์ต่างๆ ชนะเขาเบิด เพราะมันชำนาญ สมาบัติแปด สิแสดงอิทธิปาฏิหาริย์ต่างๆ ได้เบิดทุกรูปแบบ ได้ยิ่งกว่าเขาอีก เพราะเพิ่นครบเบิดแล้ว ผู้อื่นก็ชำนาญแค่ฌานสี่ หมู่นี้ก็อรูปฌานสี่ ส่วนเพิ่นชำนาญเบิดเลย คือมีบาดสีคล่องแคล่วได้ทุกอย่าง แต่ว่าในอิทธิปาฏิหาริย์ต่างๆ น่ะ เพิ่นก็ฮู้แล้วว่าบ่เป็นทาง นั่นแหละ จนถึงที่สุด อดข้าว อดข้าวก็จนสลบล้มลงนั่นแหละ ธรรมดาบ่ นี่ครั้งที่สอง สมัยเพิ่นเดินจงกรม เพิ่นก็แม่นเดินธรรมดาเด้ มันสิมีป่าอยู่หม่องหนึ่ง เดินเอาจนว่าแล่นก็มี ทั้งแล่นทั้งเดินทั้งคลานเข่า ตอนนั้นก็สลบครั้งที่สอง สลบครั้งที่สอง สลบครั้งที่สามคือตอนอดข้าว ทุกขกิริยาอันนี้ อดข้าวก็บ่แม่นทาง นั่นแหละ ตอนฟื้นขึ้นมา มาฟื้น เพิ่นก็ถ้าสิเว้าเรื่องว่า ตั้งแต่กินน้ำอยู่ทีละหน่อย ทีละหน่อย จนถึงที่สุดว่า แค่ว่าเอาน้ำค้างที่ปลายหญ้าคาไหม เนี่ย แปะลงซื่อๆ มันจะไปมีอีหยัง อันนี้ถ้าสิเว้าเรื่องเพิ่นทุกข์ แล้วก็มาอดข้าวสลบ ฟื้นขึ้นมาได้ มาคิดนึกถึงนั่นนี่ขึ้นมาเรื่อย จั่งได้กินข้าวจากอันนางสุชาดา จั่งบำรุงร่างกายมาซะก่อนเด้ เพราะแม่นว่านั่นกินทีเดียวบักใหญ่อ้วนปึ้งขึ้นมาเลยเด้ กินไปเรื่อย กินไปเรื่อย พวกฤๅษีทั้งห้าก็หนีปะเพิ่นล่ะ จั่งซั้นล่ะ หนีปะ มันก็เลยอยู่ผู้เดียว อยู่ผู้เดียว ร่างกายอ้วนท้วนสมบูรณ์แล้ว มากินข้าวมื้อสุดท้ายคือว่าจะค่ำละ 48 ค่ำพุ้นละ ปั้นกิน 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 มื้อนั้นคือว่า เราจั่งอธิษฐานว่าเลือดและเนื้อ กายและกระดูกสิแตกแหลกเป็นผุยผงก็ช่าง สิสิ้นชีวิตก็ช่าง ถ้าบ่บรรลุสัมมาสัมโพธิญาณ สิบ่ลุกขึ้นจากนี่นั่น นั่นแหละ สุดท้ายก็เอานั่นถาดไปลอยน้ำ อธิษฐาน อธิษฐานแบบทวนกระแสเด้ ตามธรรมดาแล้วอิหยังถิ่มลงน้ำ น้ำมันไหล มันก็ไหลลงไปตามน้ำไหลแหละเนาะ นั่นแหละ หลายอย่าง เพราะพระโพธิสัตว์นี่เฮ็ดอิหยังแปลกประหลาดกว่าหมู่อยู่แล้ว เฮ็ดอิหยังที่ทวนกระแส บ่เป็นไปตามกระแสโลก ทวนกระแส จึงว่าอธิษฐานขึ้นสู่บัลลังก์แล้ว จะมีพญามงพญามารมานั่นแหละ บัดนี้เฮาสิเว้าสรุปว่าตลอด 45 พรรษาของพระองค์นี่ บ่เคยใช้อิทธิปาฏิหาริย์ใดๆ เสกสิ่งใดให้ผู้ใดผู้หนึ่งได้ความสมหวังใดๆ ทั้งสิ้น ซึ่งเคยได้บอกไว้แล้วว่า พระพุทธเจ้าอุบัติขึ้นมานี่ บ่ได้มาทำให้ผู้ใดร่ำรวยเด้ บ่ได้มาปกป้องคุ้มครองผู้ใดว่าบ่ให้เจ็บ บ่ให้ปวด บ่ให้ป่วยเด้ บ่ได้มาปกป้องคุ้มครองว่าบ่ให้ตายเด้ บ่ได้ไปเสกเงินและทองให้ผู้ใด บ่ได้ไปดลบันดาลสุขและทุกข์ให้ผู้ใดเลย ให้เห็นด้วยตนเองอิหยังก็ตาม ตลอด 45 พรรษา แต่ว่าใช้อิทธิปาฏิหาริย์ในการปราบมิจฉาทิฏฐินั้นปราบอยู่ อย่างเช่น ให้พระโมคคัลลาไปปราบพญานาค นันโทปนันทนาคราชมั่ง ให้นาคิตะไปปราบพญานาคินมั่ง ให้สังกิจจะไปปราบปาลนาคราชมั่ง สังกิจจะสามเณร แล้วก็หลายๆ อย่าง แล้วให้ไปทรมานพระอินทร์มั่ง คือให้พระโมคคัลลาไปทรมานพระอินทร์มั่ง เพิ่นก็ให้ไปทรมานอยู่ อันอิทธิปาฏิหาริย์เหล่านั้นก็คือเอาแค่ว่าปราบมิจฉาทิฏฐิ บ่ได้ปราบฆ่าให้ตายดอก อิหยังก็ดี ปราบมิจฉาทิฏฐิ จำไว้ดีๆ โลดว่า เพิ่นบ่ได้ป้องกันให้ผู้ใด ยิงฟันแทงหนังเหนียวบ่เข้า เพิ่นบ่ได้หาสิ่งใดๆ ที่เป็นเรียกทรัพย์ เฮ็ดให้คนร่ำคนรวย บ่ได้ป้องกันอันใดให้ ที่จริงเฮ็ดได้อยู่บ่ เฮ็ดได้ แต่ว่าบ่เฮ็ด จักว่าล่ะ เพราะพระองค์พิจารณาเบิ่งดีแล้ว ต้องเป็นไปตามธรรมชาติ บ่แม่นทวนกระแสธรรมชาติ และถ้าไผก็ช่างที่มีอิทธิปาฏิหาริย์ คือว่าไปป้องกันหรือไปเสกดลบันดาลให้ผู้นั้นผู้นี้ได้ความร่ำรวย ได้ความร่ำรวย ได้หนังเหนียว ได้ยิงฟันแทงบ่เข้า ได้การบ่เจ็บบ่ปวดบ่ป่วย คนทั้งหลายเหล่านั้นจะไม่อาจสามารถพึ่งตัวเองได้ตามธรรมชาติ นั่นแหละที่เพิ่นว่าเป็นหยังเฮาจึงพึ่งตนพึ่งธรรม สมมุติว่าคนนี้บาดเจ็บสาหัสมานี่ แข้งขาบาดมา เพราะเพิ่นสามารถที่จะเอามือลูบซื่อๆ ก็หายได้ ที่จริงมันมีอยู่แล้ว คือนางอันนั้น เพิ่นเป็นพระโสดาบัน พระอันนั้นเพิ่นจะกินซุปเนื้อ จึงจะหายป่วย นางนั้นที่ว่าปาดแข้ง เนื้อแข้ง เนื้อน่อง มีแข้งเจ้าของเองนั่นแหละ ต้มซุปเป็นเนื้อแล้วพระองค์นั้นฉันแล้วก็เลยหาย ตามธรรมดาแล้ว พระพุทธเจ้าเสด็จมาสิ นางสิฟ้าวออกมาต้อนรับเด้ แต่ว่านี่บอกว่าป่วย บอกว่าบ่สบาย ก็บ่ได้ตั๋วดอก ก็ป่วยบ่สบายจริงๆ ก็ปาดน่องเจ้าของเอง บีแข้งนั่นแหละ เฮ็ดเป็นน้ำซุปเพื่อสิรักษาภิกษุอาพาธองค์นั้น ภิกษุองค์นั้นเป็นคนมักกัน เป็นคนลากสด มาจากเผ่ากินคน นั่นแหละ แถลง โรคแถลง ด่าเพิ่นแหน่จักหน่อย แต่เพิ่นเข้านิพพานแล้ว เพิ่นบ่ด่าเฮาดอก จั่งซั้น นั่นแหละจั่งว่า พอแต่พระพุทธเจ้าเพิ่นรู้เรื่องทราบดีแล้วแหละ แต่ว่าเนื้อนั้นกลับคืนมาเต็มเหมือนเดิม เหมือนไม่เป็นอะไร นี่คือบุคคลผู้นั้นเป็นไผ แต่ว่าเพิ่นเฮ็ดนี่ย่อมมีประโยชน์อย่างหนึ่งนะ เป็นอย่างหนึ่ง บ่ได้หมายความว่าเฮ็ดทั่วไป เนี่ย ทำไปด้วยความสงเคราะห์ เหมือนกันกับวัฒนกุมาร วัฒนกุมาร ลูกพวกอันพราหมณ์นั่นแหละ เอาไปหาพวกชดินทั้งหลาย ก็บ่ว่าอายุ วัณโณ สุขัง พลัง เงียบ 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 ไปหาครูอาจารย์ก็เงียบ แม้กระทั่งมาหาพระพุทธเจ้าก็เงียบ พุทธเจ้าก็บ่ให้พรว่าอายุ วัณโณ สุขัง พลัง นั่นแหละ แต่ว่าเพิ่นแนะแนวทางให้ มื้อนั้น ยักษินี ซึ่งเป็นคู่อาฆาตกันสิมา แต่ว่าอย่าลืมว่าที่เพิ่นเฮ็ดสงเคราะห์มานี่ เพราะคนผู้นี้สิมีประโยชน์ต่อไปในพุทธศาสนาเด้ เพิ่นจั่งเฮ็ด เพิ่นจั่งบอก เอ้า เอาเด็กน้อยมานอนไว้ มาไว้กลาง แล้วพากันสาธยายคำสอนพุทธเจ้า สอบถามซักไซ้ซึ่งกันและกัน สวดมนต์ วันนว่าสวดมนต์ สวดไป มื้อสุดท้ายพระองค์มาเองเนาะ เพราะว่ามื้อสุดท้ายนี่หมายถึงมื้อนั้นสิเป็นมื้อยักษิณีอันเป็นคู่กรณีกัน สิมาเอาชีวิตนั่นแหละ บัดนี้พระอยู่ในหั้นมีแต่ผู้มีอานุภาพมาก มันเข้าใกล้ได้บ่ พระพุทธเจ้าเสด็จ องค์อินทร์ก็เสด็จ พรหมก็เสด็จ มันสิอยู่ใกล้ได้บ่ ยักษ์นั่น ปึ้งไปบัดเดียวหั่นตั๊ว เมื่อถึงเวลาเช้ามาแล้วก็เป็น เพิ่นจั่งให้พรเนี่ย อายุ วัณโณ สุขัง พลัง เด็กน้อยนั่นก็ใหญ่ขึ้นมาเรื่อยจนถึง 7 ปีก็บวช แล้วก็บรรลุอรหันต์พร้อม นั่น เพิ่นสงเคราะห์เอาแบบนี้เด้ เน้นๆ ว่า อิทธิปาฏิหาริย์ หรืออาเทศนาปาฏิหาริย์ การดักใจ การเทศนาดักใจ เพิ่นก็เอาเฉพาะที่ปราบมิจฉาทิฏฐิให้กลายเป็นสัมมาทิฏฐิเด้ แต่เพิ่นก็บ่นิยมชมชอบนะ ถ้าไปใส่คำว่า ผู้นี้คิดสิฆ่าผู้นี้ นี่เห็นโทษมันเด้อ โทษมัน ถ้าเจ้าไปใส่ปาฏิหาริย์เหล่านั้นว่า เจ้าสิยังมีความลำเอียง เห็นบ่ ส่วนมากบัดนี้ พระอรหันต์ทั้งหลายที่เพิ่นทั้งอิทธิปาฏิหาริย์ หรือแสดงฤทธิ์ต่างๆ เป็นไปได้ทั้งนั้นแหละ บ่ว่าสิบังควัน บ่ว่าสิดำดินบินบนได้ทั้งนั้น อาเทศนาปาฏิหาริย์ คือการเทศน์ดักใจ หมายถึงว่ารู้ความคิดผู้อื่น รู้ความคิดผู้อื่น รุ่นนั้นขึ้นไปแล้วนั่น บ่ค่อยปากเด้ แต่ว่าปุถุชนฤทธิ์นี่ บ่ฮู้จักว่าอันใดเป็นโทษ ใดเป็นประโยชน์ มากน้อยกว้างไกล บ่ฮู้จักว่าอันใดมันสิเสียมากเสียหลาย หรือเสียไกลๆ อย่างเช่นเทวทัตบัดนี้ เทวทัตนี่ก็ได้สมาบัติ 8 คือกันเด้ แสดงอิทธิปาฏิหาริย์ได้หลายอย่างเหมือนกัน แต่ว่าเทวทัตบ่ได้บรรลุหยัง เกิดความลำพองในตนเอง คิดว่าตัวเองมีฤทธิ์มีเดชสามารถ เลยคิดไปถึงว่าอยากเป็นใหญ่ อยากปกครองคน อยากเฮ็ดหยังได้ เลยแสดงอิทธิปาฏิหาริย์ นั่นแหละ เฮ็ดดลบันดาลเอางู ดลบันดาลเครือไม้มาเกี่ยวคอเจ้าของให้เป็นงูมั่ง งูข้างซ้าย งูข้างขวา แล้วก็เฮ็ดไฟออกกายก็ได้ จั่งซี้ เพื่อสิให้อชาตศัตรูศรัทธานั่นเอง นั่นแหละ พอไปจิต ความคิดนี่ คิดว่าสิให้อชาตศัตรูเป็นใหญ่ทั้งโลก เพื่อสิเอาไว้ใช้ เจ้าของเองสิฆ่าพระพุทธเจ้า เพื่อสิเป็นใหญ่ปกครองสงฆ์ ฤทธิ์เสื่อมทันทีเลย เห็นบ่ล่ะ แต่ตอนนั้นจิตมันเป็นกลางอยู่เด้ ตอนเฮ็ดมานี่ มันยังเป็นกลางอยู่ เลยแสดงได้ นี่ แสดงก็ต้องแสดงโดยอุเบกขาอยู่ แต่ว่าพอตอนมีความคิดว่าอยากเป็นใหญ่ ขาดเลย เหาะเข้ามาทางหน้าต่างผ้าแก่เด้ แต่ว่ายามเมือคันย่างเอา มันเบิดสิ้นฤทธิ์สิ้นเดชแล้ว เพราะวางจิตเป็นกลางบ่เป็น นี่คือโทษ โทษของปุถุชนฤทธิ์ทั้งหลาย แล้วพุทธองค์ก็มองเห็นว่ามันเป็นโทษแบบนี้แบบนี้ เพิ่นจึงห้ามบ่ให้แสดงอิทธิฤทธิปาฏิหาริย์ เพราะคนทั้งหลาย ตามธรรมดามันมักง่ายอยู่แล้วล่ะ ไผก็เลย ก็สิคอยล่อเอาเฉพาะ ผู้นั้นเสกอันนั้นให้ได้ ผู้นี้เสกอันนี้ให้ได้ หรือพวกหูทิพย์ตาทิพย์นะ ได้ยินเขาเว้ากันจั่งซั้นจั่งซี้ เจ้าจะไปทางนั้น เขาสิฆ่าเจ้า เป็นโทษ เห็นบ่ ฝืนกรรม เขาว่าอย่างหนึ่ง หรือตาทิพย์ว่าทองอยู่หั่นเด้อ เงินอยู่หั่นเด้อ ไปขุดเอา คนก็สิหลั่งไหลเข้ามาหาเพื่อสิเอาสิ่งนี้ เพื่อสิเอาความสบาย เลยบ่อาจสามารถสิพึ่งตนเองได้ นั่นแหละจึงบอกว่า พระพุทธเจ้าตั้ง 45 พรรษาที่แสดงธรรมมานี่ บ่เคยดลบันดาลอิหยังให้ผู้ใดว่า ที่เพิ่นบ่ได้เกิดมาเพื่อสิทำให้ผู้อื่นมียศถาบรรดาศักดิ์โดยโลก มีตั้งแต่ยศถาบรรดาศักดิ์โดยธรรม คือเปลี่ยนจากมิจฉาทิฏฐิเป็นสัมมาทิฏฐินะ การเทศนาดักใจก็ต้องมีประโยชน์ หลายโพดดอกอันเรื่องเทศนาดักใจ แต่ว่ากลับใจได้คือชฎิลสามพี่น้อง เห็นปะ ชฎิลสามพี่น้องอะนะ อย่างละ นาทีกัสสปะ หมู่นี้ละ ขยากัสสปะ นาทีกัสสปะนี่นะ แล้วก็อุรุเวลกัสสปะ หัวหน้าหมู่ เพิ่นแสดงปาฏิหาริย์หลายอย่างอยู่ แต่ว่า เอาตัวดักใจนี่ เฮ็ดอิหยังก็ซ่าง อย่างนั้นก็ไม่เป็นอรหันต์เหมือนเรา ก็อรหันต์เหมือนเราจั่งซั้นน่ะ เพิ่นก็ไล่ทวน ทวน ทวน ทวนในความคิดที่เพิ่นคิดไว้ปุ๊บ ยอมจนใจ นั่นแหละ ยอม เมื่อยอมแล้วก็จั่งว่าได้มาบวช ก็เลยเกิดกลายเป็นได้เผยแผ่ศาสนาใหญ่ๆ ในพรรษาที่ 1 หรือที่ 2 ละ ถือว่าได้ละ สองนั่นแหละ หนึ่งเว้ย ประมาณนั้นแหละ เรียกว่า สิ่งที่ ถ้าหมู่ภิกษุใดแสดง ที่ยังเป็นแค่ปุถุชนอยู่นั่นน่ะ แสดงไปมันก็เสื่อมเอง เสื่อมแค่ครั้งเดียวนั่นแหละ พอความโลภขึ้นมาปุ๊บ บ่ได้เลย ต้องวางจิตเป็นกลางเด้ จั่งแสดงได้ของพวกนี้ ต้องเป็นอุเบกขาเด้ จั่งสิได้ แต่ว่ามันเป็นโทษแบบนี้ ตอนนี้ สมมุติว่าคนสองคนนั่งคนละฝั่ง เพิ่นรู้ความคิด เพิ่นรู้ความคิด ผู้นี้คิดสิฆ่าผู้นี้ ถ้ากลับบ้านปุ๊บ ผู้นี้เอาหมู่ดักไว้ ผู้นี้สิฆ่าอยู่พุ้นอยู่พี้แล้วจั่งซี้ ส่วนอรหันตเจ้าทั้งหลายเฉยๆ บ่ปาก รู้แต่บ่ปาก ถ้าเว้าขึ้นมาปุ๊บ คนสิแห่มา ผู้นั้นคิดกับผู้ข้าแนวใด ผู้นี้คิดกับผู้ข้าแนวใด โอ้ย เฮ็ดเงินเหี่ย เฮ็ดทองตก ผู้ใดลัก แม่นบ่ล่ะ ผู้ใดมาลักเงินผู้ข้าอยู่นี่นั่น เกิดกลายเป็นข้าศึกสงครามซึ่งกันและกันไปเลยเด้ เกิดกลายเป็นเฮ็ดให้เขาทะเลาะเบาะแว้งกัน หลายๆ อย่างนั่นแหละ มันสิสร้างปัญหา นี่แหละพระพุทธเจ้าเพิ่นว่าบ่นิยมในอาเทสนาปาฏิหาริย์ฤทธิ์ คือเทศน์ดักใจนั่นเอง มันจะเกิดโทษ แล้วก็อิทธิปาฏิหาริย์ต่างๆ หมายถึงเฮ็ดให้เขาเห็นทองแล้วไปขุดเอาก็ได้ หรือดลบันดาลให้คนเซาป่วยเลยก็ได้ ตัวพระองค์เองก็ยังป่วยอยู่ ทั้งๆ ตัวเองก็เฮ็ดได้เด้ แต่ว่าเป็นหยังคือบ่เฮ็ด นี่ เฮาแปลกใจบ่ล่ะ ส่ำเพิ่นสิเจ็บ เพิ่นไปกินนั่นอาหารมื้อสุดท้ายเจ็บท้อง เพิ่นเฮ็ดได้เด้แท้ แต่เพิ่นบ่เฮ็ดนี่แหม ตัวพระองค์เองก็บ่เฮ็ดนี่แหม หลายอย่างอยู่เด้ หรือเพิ่นถืกก้อนหิน เศษหินที่กระเด็นกระทบที่หลังเท้าเพิ่นนั่นน่ะ ตีนเพิ่นน่ะ บวมขึ้นมาเป็นหนองขึ้นกับหม่องเด้ มันแฮงเติบ มันแฮงคักเลยเด้ เพิ่นสิใช้อิทธิปาฏิหาริย์เหล่านี้ยุบลงเลยก็ได้ แต่ว่าเพิ่นคือบ่เฮ็ด นี่นะ เบิ่ง ให้คิดเบิ่งความอดทนของเพิ่นแหม เล็กๆ น้อยๆ หยังก็ซ่างบ่ให้ฟิวเลย เพื่ออยากให้คนน่ะพึ่งตนเองได้ พึ่งธรรมได้ บ่แม่นว่าเกิดหยังขึ้น คอยอาศัยแต่บุคคลผู้นั้นมาช่วยแก้ เข้าใจบ่ล่ะ คอยอาศัยแต่ผู้อื่น เดี๋ยวถ้าหลวงพ่อนั่นก่อน ถ้าหลวงพี่นั่นก่อน แม่นบ่ล่ะ เพิ่นมาแก้ให้ แล้ว แต่กี้ฤทธิ์จริงๆ แสดงเห็นๆ เหาะก็เหาะให้เห็นจริงๆ เด้ล่ะ เหาะเหินเดินอากาศก็เห็นจริงๆ เป็นธรรมดา ตอนเพิ่นประกาศพุทธศาสนาใหม่ๆ ก็แสดงอยู่ หากว่าแม่นแสดงเพื่อจะเอาชนะในลักษณะว่าให้ผู้อื่นเสียหายอย่างอื่น แสดงเพื่อที่จะให้เขากลับใจเป็นสัมมาทิฏฐิ จากความเห็นผิด อุ้ย หลายโพดดอก พวกจะโต้วาทีกับพระพุทธเจ้านี่ เนี่ย ผู้หนึ่งหากมาบวชกับเพิ่นตั๊ว เราเป็นผู้รู้ทั้งหมดในศาสนา สมณะโคดมไม่รู้เท่าเรา เพราะเรารู้นั่นแหละ เราจึงออกมาจากสมณะโคดม ว่าเศรษฐะอย่างนี้แหละ แล้วก็มีผู้หญิงอีกผู้หนึ่งมานั่งคู่กัน ทำท่าไปโต้วาทีอย่างพุทธเจ้าเข้าไปเลย เพิ่นฮู้จักความคิด เพิ่นก็ซัดเอาคนที่เคยหลงผิดไปนำ เข้าใจบ่ล่ะ ว่าเศรษฐะ คนที่เคยหลงผิดไปนำ พอพระพุทธเจ้าถามหยังก็ซ่าง ตอบบ่ได้ บ่ได้ บ่ได้ ไปเรื่อยๆ เลย ก็เฮ็ดหน้าตกหน้าเศร้า เหงื่อรักแร้แตก เบิดปฏิภาณ เห็นบ่ ยอมรับ คนที่เคยหลงผิดไปนำนี่ เห็นบ่นี่ เพิ่นแก้เอาคนหมู่มากนี่ อาเทสนาปาฏิหาริย์ คนที่หลงผิดไปนำ เขาก็ถามคืนดิ เอ้า ไหนบอกว่าเราเป็นผู้รู้ธรรมทั้งหมด สมณะโคดมไม่สามารถรู้เท่าเรา พอแต่สมณะโคดมถามท่าน ทำไมท่านถึงตอบไม่ได้ เห็นไหม นิ่ง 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 สุดท้ายก็เลยตื่นตี เขาก็เข้ามาหาพระพุทธเจ้า ขอบวชนำพระพุทธเจ้านี่ก็บักหลายนั่นแหละ ปุถุชนแสดงธรรมสิไปไสเดี๋ยวนี้ บัดนี้เฮามาเว้าถึงสมัยซุมื้อนี้นะ เขาสร้างเหรียญนั่นรุ่นนี้ รวยไม่เลิก เหนือดวง แม่นบ่ล่ะ อย่างเหนือดวงมั่ง รวยไม่เลิกมั่ง ทันใจมั่ง แก้กรรมมั่ง ไร้สาระขนาดใด ซึ่งพระพุทธเจ้านี่ ขนาดพระองค์เองเจ็บปวด ป่วยปวดหลัง ปวดหัวเป็นประจำ ปวดหลังเป็นประจำ ถูกก้อนหินตีที่หลังเท้า เจ็บท้อง พระองค์ก็ยังบ่ได้ใช้ฤทธิ์เลย เพราะว่าหยัง บ่อยากให้หมู่ภิกษุนั่นไปงมอยู่กับฤทธิ์กับเดช เพราะว่าไม่ใช่สิ่งที่ทำให้พ้นจากความเวียนว่ายตายเกิดได้ คิดเบิ่งดู อันภิกษุซุมื้อนี่มันเฮ็ดโคตรพ่อโคตรแม่มันหยังเนาะ รวยไม่เลิก รวยแม่มึงติ กูเห็นแต่มีแต่คนทุกข์ๆ แม่นบ่ซั่น อธิษฐานเอาแบบนั้น อธิษฐานเอาแบบนี้ มึงเฮ็ดขายหาแม่มึงบ่ซั่นเนาะ หมาสี่แม่มึง สูนขึ้นมาโลดเด้กูนี่ จั่งซั่นตั๊ว รุ่นนั้นรุ่นนี้ เหนือดวง มันเป็นแมงแนวใดเหนือดวงเนาะ ซั่นแล้ว พระพุทธเจ้าเฮานี่อดทนขนาดใด สิบ่แสดงสิ่งทั้งหลายเหล่านี้ออกมา บ่ให้ฟิวเลยความหมายของเพิ่นน่ะ แต่ว่าภิกษุซุมื้อนี่แหม พวกขี้กาก เห็บหมาซุมื้อนี่แหม แม่นบ่ล่ะ เห็บหมา เฮ็ดรุ่นนั้นออกมา เฮ็ดรุ่นนี้ออกมา ตั๋วคนมาลึงตึงถือ เสื่อมบ่ล่ะบาด คำสอนเพิ่นบ่เสื่อมดอก แต่ว่าคนนี่เสื่อมจากคุณธรรมที่พึงจะได้ ถ้าสิเสื่อมมันเสื่อมจากยอดเด้อ แต่ว่าหมู่ภิกษุสงฆ์บวชเข้ามาแล้วมันเป็นตาเสื่อเด้ แต่ว่าพาเขาไปสร้างอิหยัง พญานาค พญานั่นพญานี่ เพื่อจะดลบันดาลให้หายป่วยมั่ง ให้ชนะคดีมั่ง ให้ร่ำให้รวยมั่ง ปกป้องคุ้มครองมั่ง เห็นบ่ล่ะ คนเลยไปอาศัยแต่สิ่งเหล่านั้น มีความหวังกับสิ่งเหล่านั้น ก็คิดเบิ่งแหน่ เพิ่นก็ตายมาเป็นรุ่นเป็นรุ่นแล้ว แม่นบ่ซั่น สิว่าอิหยัง แข้วหมาตันหมู่นั่น แข้วหมูตันนั่นแหม เอาไปอวดกัน มีมาอวดฮอดเฮานี่สี่คนพุ้น ผู้หนึ่งมีแข้วช้าง ผู้หนึ่งมีแข้วเสือไฟ ผู้หนึ่งมีหงอนเงือก หงอนนาคเขาว่า ผู้หนึ่งมีแข้วหมูตัน เบิ่งมันเอามาอ้างเฮา เอามาจากข้อแต่ละคนแต่ละคน อาจารย์ ของไผดีกว่ากัน มันก็เลยว่าเลวเท่ากัน เอ้า คือว่าจั่งซั้น เอ้า ก็มีแต่สัตว์เดรัจฉานเด้ พวกเจ้าถือสัตว์เดรัจฉาน พวกเจ้าฮอดเลวกว่าเหมือนกัน หงอยไป จั่งซั้นตั๊ว หงอยไปละบาดนี้ บ่หงอยจั่งใด ภาษาจั่งซั้น ก็ถามตั๊ว เจ้ามาแต่ไสแข้วหมูตัน อุ้ย ของปู่ ปู่ทวด สืบต่อกันมาแบบนี้ ปู่เจ้าเด ตายแล้ว ผู้นั้นผู้นี้ พ่อเจ้าเดก็ตายแล้ว พ่อมันตายแล้วมันจั่งได้รับมานี่ เอ้า พ่อเจ้าคือตายอยู่วะ ข้อยสิบอกอันหนึ่งให้ว่า หมูนั่น ผู้มันเป็นเจ้าของแข้วแท้ๆ มันตายอยู่บ่ ก็สิตายตั๊วเนาะ จั่งใด เพิ่นว่า แน่ ตั้งแต่เจ้าของแข้วหมูแท้ๆ มันยังตาย มันสิเอาหยังมาขัง ถ้ามันขังจริงๆ ก็พาแข้วมันแล่นหนีตั๊วว่ะ หัวได้บาดนี้ ตั้งแต่กูด่ามันยังเจ็บแสบ มันบ่ต้องหัวดอก เพราะว่าการด่ามามันด่าตลก จักบ่ล่ะ แต่ว่าตลกฆ่าคนเด้ ซั่นแล้ว อันนี้แข้วเสือไฟ คือกันเด้อว่ะ มันกันหยังนั่นน่ะ กันสัตว์พิษจั่งซั้นจั่งซี้ เดี๋ยวสิเอาขี้เข็บมากัดเบิ่งดู สิทดลองเบิ่งว่า บ่กล้าเด้ล่ะ จั่งซั้นแล้ว อันนี้ก็คือกัน หมูป่ากับเสือก็สัตว์เดียวกัน เงือกอะ จักมันเงือกแนวใด จักมันแม่นหรือบ่แม่น จะเอาเขากระดูกอูดมันทางใด หัว ด่าแบบตลก อยากว่า เขาบ่เครียดดอก อะไรเรื่องสั้นครับ นี่แหละจั่งว่า อิทธิปาฏิหาริย์ ต่างๆ นานาสารพัด สิ่งใดที่มันบ่อาจสามารถที่จะเฮ็ดให้เราพ้นจากการเวียนว่ายตายเกิด อย่าไปสนใจเถอะ หูทิพย์แล้ววิเศษหยัง ตาทิพย์แล้ววิเศษหยัง แม่นบ่ซั่น ก็ตายอยู่แหม พ้นจากทุกข์อยู่บ่ พ้นจากการเวียนว่ายตายเกิดอยู่บ่ มันสิไปดลบันดาลให้ผู้นั้นผู้นี้รวย มันก็พ้นจากการ มันบ่ดลบันดาลได้ดอก อันแนวจั่งซั้น ซุมื้อนี่แหม มันเป็นบ้าอีหยัง จั่งว่ารุ่นรวยไม่เลิก รุ่นพันล้าน รุ่นเหนือดวง ก็บ่คิดเบิ่งบ่ จตุคามรามเทพแต่กี้มันเอาไปกองทางใดเนาะ พากันซื้อมาแพงๆ โอ้ เฮาว่าหมู่ภิกษุสงฆ์เฮ็ดนี่ นี่แหละที่เฮาเว้าเนี่ย เว้าโดยพระวินัยเด้ มันมีอยู่บ่ พวกเธอทั้งหลาย จงไปทำรุ่นเหนือดวงนะ อยู่ในสิกขาบทเท่านี้ เท่านี้ มีอยู่บ่ นี่ เดี๋ยวฉันบอกว่า เตือนหมู่เหล่าภิกษุสงฆ์คือกันนี่เด้ คนที่เฮ็ดก็ซ่างคนเด้ เขาคนมันบ่ฮู้จักหยังแม่นเนาะ แต่ก็เลยบอกว่าหมู่ภิกษุสงฆ์ทั้งหลายที่บวชเข้ามาในเฮานี่ ให้ศึกษาพระวินัยเป็นอันดับหนึ่งเลย ถ้าพระวินัยตั้งอยู่ มรรคผลนิพพานก็ตั้งอยู่ มันสิไปไส ถ้าพระวินัยบ่ตั้งอยู่ มรรคผลนิพพานก็เสื่อมลง เสื่อมจากคนนั่นแหละ ที่จริงมันก็มีของมันอยู่ซั่นจริง แต่ว่าคิดถึงพวกพุทธคุณของพระพุทธเจ้า คุณของพระพุทธเจ้าแหม ถ้าเฮาได้ยินได้ฟังธรรมคำสอนของพระพุทธเจ้าแล้ว น้อมปฏิบัติตาม ความเจริญอันสูงสุดก็คือ มีเมตตาซึ่งกันและกัน มีกรุณาซ่อยเหลือซึ่งกันและกัน เลือกเฟ้นหาบุคคลใดที่สมควรเชื่อ สมควรซ่อย มีมุทิตา บ่อิจฉาริษยาซึ่งกันและกัน ยินดีในสิ่งที่ดี ที่บ่เป็นโทษกับผู้อื่นเสมอกัน วางจิตเป็นกลางเสมอภาค นี่แหม นี่แหมความเจริญสูงสุดของโลก ของคนแหม อันบัดนี้เอาไปอธิษฐานเอาเด้อ รุ่นเหนือดวง มันเอาไปเหนือดวงเด้ รู้จักบ่ มันเอาไปฆ่ากัน แม่นว่าซั่น เอารุ่นนี้หนังเหนียว ยิงฟันแทงบ่เข้า เอาละบาดนี้ กูมีรุ่นยิงฟันแทงบ่เข้า อยากนักเลงนักลากแล้วบัดนี้ แม่นว่าซั่น เดี๋ยว มันสอนให้คนเป็นคนพาลเด้ จั่งซั่น คนก็เลยบ่อาศัยตัวเองเป็น คอยทำพิธีเพื่อจะให้ตัวเองร่ำรวย แต่งพิธีกรรมต่างๆ สวดนั่นสวดนี่ เพื่อสิให้มาป้องกันเจ้าของเอง บ่ป้องกันดอก แนวนั้น สวดมนต์ขอร้องอ้อนวอน ทำพิธีถวายของ ต่างๆ นานาสารพัด เพื่อสิอาศัยวัตถุทั้งหลายเหล่านั้น มาป้องกันเจ้าของ ซึ่งเป็นอิทธิอิหยังแบบนั้น อิทธิงมงาย แล้วก็บ่แม่นอิทธิจริงๆ ด้วย ผู้เพิ่นมีจริงๆ เพิ่นบ่เฮ็ดแนวนั้น เพิ่นสิสงเคราะห์เฉพาะเป็นบางคน แล้วจั่งว่า เพิ่นบ่ได้นิยมแบบนั้นเด้ อนุสาสนีปาฏิหาริย์ เทศนา บอกสอน นำความจริงมากล่าว มาพูด มาชี้ มาแจง ให้เข้าถึงเหตุ ให้เห็นผล ได้ดวงตาเห็นธรรม คือเห็นตามความเป็นจริงได้ ตัวนี้ต่างหากอนุสาสนีปาฏิหาริย์ จั่งซั้น ที่จริงเพิ่นก็เหาะหันๆ ไปนี่ได้อยู่ แต่ว่าส่วนมากเพิ่นย่างเอา มันคือบ่เหาะตลอด แม่นบ่ล่ะ เพิ่นให้เห็นนี่ เฉพาะที่จำเป็นเท่านั้นเด้ เฉพาะเด้ เพิ่นมีคือกัน เพิ่นมี เพิ่นเฮ็ดอยู่ แต่ว่าเฉพาะ แต่ว่าเฮามาเบิ่งซุมื้อนี้แล้ว มันบ่แม่นนี่แหม ตั๋วเขาเด้นั่นน่ะ เหนือดวงนะ รวยไม่เลิกนะ รวยพันล้านนะ เงินล้านนะ ทันใจนะ ทันใจหาแม่ มึงก็ยังไปขอเขามาเฮ็ดอยู่เนาะ นั่นแหล้ว แต่ได้เว้า ได้เว้าเต็มที่เด้ นี่เฮาเตือนหมู่ภิกษุสงฆ์ คนอยากเฮ็ดก็เฮ็ดตั๋ว ภาษาเฮ็ดให้คน แต่ว่าถ้าหมู่ภิกษุสงฆ์บวชเข้ามาแล้ว บ่ได้เอานำเอาความจริงของพระพุทธเจ้าออกไปแสดง เนี่ย เลวระยำจั่งซั้น จั่งซั้นแหล้ว ชี้แจงให้เขาฮู้ถึงเหตุ เหตุทุกอย่างมีเหตุ ทุกอย่างมีปัจจัยจึงเกิดผลแบบนี้แบบนี้ ให้เขาพึ่งพาตัวเองได้แหม บ่แม่นให้เขางมงายคอยอ้อนวอนขอร้องตั้งแต่เหนือดวงนั่นบ่ คอยนั่นคอยนี่บ่ ถ้าเพิ่นเฮ็ดแค่ว่าเป็นพุทธานุสติ ธัมมานุสติ หรือสังฆานุสตินี่ บ่เป็นหยังอันนั้น บอกเขาเจ้าที่ ถ้ามึงได้ของกูไปแล้ว ให้ระลึกนึกถึงคำสอนกูเด้อ พระพุทธรูปน้อยๆ หรือหยังก็ว่าไป หรือสังฆรูป หรือรูปเหมือนของพระพุทธเจ้า หรือรูปเหมือนของพระสงฆ์นี่ เฮ็ดเป็นพุทธานุสติ ธัมมา สังฆานุสติเด้ บางคนมันบ่เฮ็ดจั่งซั้นนี่ มันแอบแฝง เอารูปพระพุทธเจ้าไว้ทางหน้า แล้วก็เอารูปอิหยังไว้ทางหลัง เห็นบ่ล่ะ มันบ่แม่นพุทธาเด้ มันแอบแฝง เห็นบ่ล่ะ มันบ่แม่นพุทธานุสติ เพื่อระลึกนึกถึงคุณของพระพุทธเจ้าที่สั่งสมบารมีมากว่าสิได้ธรรมะ กว่าสิเอาความจริงออกมาสั่งสอนแสดงได้นี่ โอ้ย มันยากลำบากแสนสาหัส คิดถึงไปจั่งซี้ตั๊ว สังฆานุสติ พระสงฆ์องค์นี้ หลวงปู่มั่น หลวงปู่บัว ปฏิบัติดี ปฏิบัติชอบ แบกกลดเข้าดงเข้าป่า อดข้าวอดอาหาร กว่าสิได้นำธรรมะมาสั่งสอนแสดง หลายๆ อย่าง เพื่อให้เกิดความชุ่มเย็นในบุคคลผู้นั้นที่ปฏิบัติตาม เพิ่นบ่ได้เฮ็ดรูปลักษณ์เหรียญอิหยังเพื่อสิมาว่าเอาอันนี้เด้อนี่ เอาไปป้องกันครอบครัว บางครอบครัวก็ไฟไหม้อยู่เด้ล่ะเนาะ จั่งซั้นตั๊ว บ่แม่นแบบนั้น แล้วโดยเจตนาของเพิ่นที่เฮ็ดนั่นน่ะ เพิ่นบ่ได้เฮ็ดดอก ก็สิพูดถึงว่าเฮ็ด ผู้อื่นเพิ่นได้เฮ็ด ขอเฮ็ดเป็นที่ระลึก เป็นคำว่าที่ระลึกก็เป็นสังฆานุสติ เห็นบ่ล่ะ เป็นที่ระลึกเด้ บ่ได้เฮ็ดเพื่อสิไปป้องกันผี ป้องกันนั่น ป้องกันนี่เด้ เห็นบ่ล่ะ เฮ็ดเป็นที่ระลึกนึกถึง ถ้าระลึกนึกถึงมันก็มีจิตตั้งมั่น มันก็มีจิตเป็นที่พึ่ง พึ่งหยัง พุทธธรรมสงฆ์ จั่งซั้นต่างหาก นึกถึงคำสอนสิมากกว่าเด้ นึกถึงการกระทำ คำพูดของเพิ่น เป็นตาเอาอย่างบ่ ซั่นคือหลวงปู่บัวเฮานี่ โอ้ ผู้ใดไปหาทองคำได้เท่าใด 13 ตันปานนั้นเดี๋ยวนี้เนาะ ก็เป็นตาเอาอย่างตั๊ว เบิ่ง ผู้ใดหาทองคำไปซอยชาติ แม่นบ่ล่ะ เป็นตาเอาอย่างบ่ ซั่น ก็สังฆานุสติ เอาแบบอย่าง การปฏิบัติดี การเทศนาสั่งสอน ก็เป็นตาเอาอย่างตั๊ว คืออีปู่มั่นจั่งซี้แม่นบ่ล่ะ ก็เป็นตาเอาอย่างตั๊ว จั่งซี้ล่ะ จั่งว่า นั่นน่ะ เขาเอิ้นว่าสังฆานุสติก็เลย พุทธานุสติแฮ่งมาก แม่นบ่ล่ะ ตอนนี้ที่เพิ่นเฮ็ดอัน แต่ว่าคนว่า ห้อยพระเครื่อง แต่ว่าเบิ่งใจของเจ้าของเด้ เบิ่งความเชื่อของเจ้าของว่าเฮาห้อยเพื่ออะไรเด้ บ่ผิดดอก โสดา สกิทาคา อนาคา หรือหยังก็ซ่าง ที่มีไว้น่ะ เป็นเครื่องระลึกนึกถึงคุณของพุทธเจ้า ธรรม สงฆ์เด้ บ่แม่นเพื่อที่จะป้องกันผี เพื่อที่จะป้องกันอันตรายใดๆ เด้ ตนบ่เป็นที่พึ่งของตน ไผสิมาเป็นที่พึ่งได้ นี่ ตัวนี้ต่างหากที่ให้เฮาให้เอานะ นั่นจั่งว่าเพิ่นบ่ได้อุบัติขึ้นมาเพื่อสิเฮ็ดให้ผู้ใดรวย เห็นบ่ คนซุมื้อนี้ไปเชื่ออันพวกอันเห็บหมา รุ่นรวยไม่เลิก รวยพันล้าน เหนือดวง แม่นบ่ล่ะ มันก็ถ่าจอบเอาอยู่หั่นแหล้ว มีปานกล่าวโฆษณาบักขนาดนักไปอีก โอ้ย ยังคักแย่งกัน แต่ว่าจักหน่อยก็เซาซาเซาลือ เสื่อมดอก บ่คือธรรมอันเป็นของจริง ตนเป็นที่พึ่งของตนนี่บ่เสื่อมเป็น แต่ว่าถ้าไปพึ่งสิ่งอื่น เอ้า อยากได้อะไรอธิษฐานเอานาว่าซั่น หาลำบากใส่ลูกบักคำบักใหญ่เนาะ ลูกท่อโปรตีนนี่ มันบ่หนักคอบ่ บักห่า แต่ว่าหนัก แต่ว่ามันอ้วนอ้วน ถักลิงถักลาย แต่ว่ากูซังหม่องมึงใส่ผ้าเหลืองกูนี่นะ กูซังหม่องนี้เดี๋ยวนี้ แม่นบ่ล่ะ กูซังหม่องนี้เด้ แต่คนธรรมดาใส่หนังหมาหนังหยังก็ใส่ไปติ สิว่าหยัง หนังสัตว์ หนังหมา หนังงัว หนังควาย หนังเสือก็ใส่ไปติเนาะ ลายๆ ลีก็ใส่ไปติ แต่ว่าอย่าเอาผ้ากาสาวพัสตร์มาหาขายของ ขายของ แม่นบ่ซั่น ทำท่าเฮ็ดนั่งเข่งขรึม คือพวกไปเชื่อแนวจั่งซั้นนั่นนะ เขาได้เงินแล้วเขาเข้าภัตตาคารได้สู สูบ่ฮู้บ่ โง่หลาย พึ่งตนเอง สัตว์โลกเป็นไปตามกรรม ก็แสดงว่าเป็นไปตามเฮาเฮ็ดเอาเองเด้ บ่ได้เป็นไปตามสิ่งศักดิ์สิทธิ์ มันบ่มีอันว่าสิมาดลบันดาลเด้ เทพเทวดาอินทร์พรหมเขาเอิ้นว่าสิ่งศักดิ์สิทธิ์ ถ้าคนดีซะอย่าง เขามาซอยเองดอก ว่าแต่เอิ้นดอก แม่นบ่ล่ะ ซอยผู้ใดโซ่ โอ้ บ่มี มันบ่มาดอก แต่ของเลวซ้ำระยำต่ำปานนั้นน่ะ มันสิมาแต่ทางใด แต่เขาดีซะอย่าง ถึงเวลาก็มาเอาเอง พุทธเจ้าเฮาตรัสไว้ เสวยชาติเป็นโพธิสัตว์พุ้นเด้ บ่ได้เอิ้นไผมาซ่อยเด้อ ศึกษาดีๆ เด้อ ศึกษาดีๆ บ่ได้เอิ้น แต่ว่าเขาก็มา จักบ่ล่ะ สุวรรณสามถืกธนูอาบยาพิษตาย เทวดาที่อยู่ในป่านั่นก็มาซ่อยเอง พระอินทร์ก็มาซ่อยเอง เห็นบ่ เขาเป็นคนดี บ่ได้ไปเอิ้น โอ้ย เทวดามาซ่อยผู้ข้าเนี่ย บ่ว่าจักเทื่อเด้ ระลึกถึงคุณมารดาบิดา มารดาบิดาของผู้ข้าตาบอด โอ้ย ไผสิเบิ่งเด้นั่น ไปหั่นล่ะ สิ้นใจซ้ำ จั่งซั้นตั๊ว บ่ได้ว่า โอ้ย อันนั้นซ่อยแหน่ ซ่อยแหน่ บ่ได้ว่าเด้ล่ะ หลายอย่างโพด เห็นบ่ พระมหาชนก เรือตก เรือคว่ำ ขนาดอันเทวดาอียักษ์ขมูขีผีเสื้อสมุทรมันลอยมาหาก็ยังเถียงกันแฮงอยู่เนาะ จั่งซั้นตั๊ว แต่ตะกี้เป็นอีผีเสื้อสมุทรอยู่ แต่ว่าเดี๋ยวนี้เข้านิพพานแล้ว จักแล้วล่ะ เว้าเรื่องตะกี้นะ แล้วเพิ่นบ่ได้ไปเอิ้นไผมาซ่อย จั่งซั้น จึงว่าถ้าพวกพระภิกษุ บ่ว่าพระ พระบ่เฮ็ดแนวหมู่นั้นเด้ พระบ่เฮ็ดเด้ ภิกษุสงฆ์ทั้งหลายที่แอบอ้างเอาผ้าเหลืองไปทำมาหากินแนวนั้น ต่ำช้าเด้ เห็บหมา จั่งซั้นก็สูนโลดเด้ ถ้าเว้า สุก็ว่าแนวอื่นไปบ่ได้บ่ สุคือบ่พากันศึกษา นั่นแหละ แล้วก็เป็นการประจบประแจงฆราวาสพร้อมเด้ เอาของไปแลกเพื่อจะเขา เพราะว่าเคารพนับถือเขา แล้วก็เป็นการโกหกหลอกลวง เป็นของตั๋ว เข้าใจบ่ล่ะ เอารุ่นรวยพันล้านได้มาแล้ว กูนั่งขมออยู่หั่น กูบ่เห็นว่ามันไหลบึ้มๆ มา กูไปทำงานเอาเองอยู่ ไผก็เลยเนาะ รุ่นเหนือดวงว่าซั่น ได้มาแล้ว ออกจากวัดมาจักหน่อยหนึ่งจั่งซี้ ก็รถชนกันตายซ้ำ มันเหนือหม่องใดเดี๋ยวนี้ แม่นบ่ล่ะ จั่งซั้นแหล้ว เฮ็ดให้คนประมาท เอ้า อันนี้อยากได้ไชยชนะเด้อ ไปขึ้นโรงขึ้นศาล ไปอธิษฐานเอาอยู่ว่าซั่น ไปขอ เว้าปุ้มๆ ปั๊มๆ นั่น แม่นบ่ล่ะ เลยบ่เฮ็ดให้เขาเข้าถึงธรรมความจริง โอ้ กูผิด กูต้องยอมรับผิด แม่นบ่ซั่น ถ้ากูถูก กูก็สู้เต็มที่ สู้เพราะว่าหยัง มันถูก นี่คือเอาความจริงเข้าสู้กันตั๊ว ผิดก็ยอมรับผิด แล้วก็แล้วไปเนาะ เห็นไหม ถ้าเอาธรรมะออกมาสอน สอน สอนไปเรื่อยๆ เรื่อยๆ ทุกหมู่บ้าน ทุกหมู่บ้าน เข้าใจว่าทำกรรมเช่นใดก็ได้รับผลเช่นนั้นนี่ มันก็สิไปเพิ่งพาอิหยังแนวนั้นได้ คนตายมาจักรุ่นแล้ว แม่นบ่ล่ะ นะ พระพุทธเจ้าแท้ๆ เพิ่นสามารถใช้อิทธิปาฏิหาริย์ของพระองค์เอง เฮ็ดให้บ่เจ็บบ่ปวดก็ได้ ฟังดีๆ เด้ เวลาเพิ่นนั่งเทศน์นานๆ นั่น ตถาคตปวดหลัง เห็นบ่นี่ กัจจายนะ เธอจงแสดงธรรมต่อเถิด ตถาคตจะเอง ตถาคตปวดหลัง เข้าใจบ่นี่ เพิ่นนำความจริงว่าร่างกายบ่เป็นของเจ้าของ ถ้าเป็นของเจ้าของก็นั่นนี่ได้ แต่เพิ่นมีอิทธิปาฏิหาริย์สามารถเฮ็ดได้ แต่คือบ่เฮ็ด บางทีก็ อานนท์ เธอจงแสดงธรรมต่อ เราจะเอน นั่น จั่งซั้นแหล้ว ปวดหัวก็เหมือนกัน เหมือนกัน เนี่ย เพิ่นก็มีโรคเป็นประจำกายของเพิ่นอยู่แล้ว ปวดหัวกับปวดหลัง ซั่นตั๊ว เพิ่นมีอยู่เด้ เพิ่นนั่นก็บ่เฮ็ด ว่ากินอันสุกรมันดวะอัน ทั้งปวดท้อง อย่างแฮงตั๊ว รุนแรง อย่างม่วน อย่างม่วนออก อย่างอยากฮาก อยากมีซุแนวตั๊ว ทำเพิ่นสิปั๊บเลยแล้วก็ได้เด้ล่ะ แต่เพิ่นหยัง เพิ่นคือยอมรับ นั่นน่ะ เพิ่นรักษาความจริง เพิ่นรักษาความจริงว่ากายนี่บ่เป็นของเจ้าของ ว่านี่ เพิ่นรักษาไว้เพื่อให้คนเข้าถึงธรรม คือความจริง ร่างกายเป็นรังของโรคมั่ง ร่างกายนี่บ่เป็นของเฮามั่ง แม่นบ่ล่ะ เพิ่นรักษาความจริงไว้ แต่ซุมื้อนี้จักแม่นแม่งอิหยังบวชเข้ามาสักลิงสักลายเขา เนาะ ขังจั่งซั้น ขังจั่งซี้โลด เอาลูกประคำบักใหญ่ เฮาโปรตีนห้อยเต็มอาญะอยู่ ถ้าคนเฮาบ่ว่าเด้ นี่เฮาว่าหมู่ภิกษุเดี๋ยวนี้ เด้อ คนสิเฮ็ดจั่งใดก็เฮ็ดเป็นตั๊ว ก็เป็นการทำมาหากินแหม ถ้าหมู่ภิกษุเฮ็ดแบบนั้นก็ทำมาหากินเหมือนคน หลอกลวงเขาโดยซ้ำไป ได้เงินแล้วก็สั่งหูฉลามมันมากิน เข้าภัตตาคารเด้ เขาเอิ้นสั่งอิหยังดอก กูก็บ่เคย อีดูดาบิอิหยังนั่นนะ จะเป็นแมวอิหยังดอก ธรรมดาบ่ ลอยทำท่าให้ลูกศิษย์ลูกหาสั่งพุ้น มันไปกินสดๆ ร้อนๆ กันดู แต่งกินเอาเอง กิน เขาเอิ้นเนื้อหยังวะ เนื้อย่างบ่ หรือเนื้อหยังวะ อันนี้หม้อฟดๆ ขึ้น เอาจุ่มลงกินนี่ เขาเอิ้นหยังฮะ ว้าย ปอกบากคนได้ไปหยัง เขาเอิ้นหยังก็เลย โอ้ย กูซะแม่นสูน เอิ้นหยัง เอิ้นหยังอยู่ก็เลย ฮะ หมูกระทะ ก็ว่าหมูกระทะด้วย บางคนบ่เคยเห็นแนวนั้น มันสิจักเห็นอยู่ไกลๆ โอ้ย ซึ่งหลึงอยู่ เว้าอิหยังก็เลย เข้าใจจักหน่อยบ่เดี๋ยวนี้ เนาะ สูนแล้ว อันนี้เขาก็เห็นกับตามากลางคืนนี่เด้ เขาไปเฮ็ดกินนั่นน่ะ โอ้ย กินแล้วก็นอนกางมุ้งกางสบายกว่าเฮาว่าซั่น หากินง่ายคือหยัง หมู่ภิกษุเฮ็ดเด้นี่ มีแต่บักอ้วนๆ แต่ว่าฮอดเวลานั้นมา เอาผ้าเข้มๆ ขลังๆ มา ใส่ก็ใส่ลูกประคำบักใหญ่ทำโปรตีน ห้อยอากลากกับพระคำทา สวดมนต์พึมพำพึมพำขึ้นมา นั่งขรึมจน โอ้ย กูจะไปฝ่ามือใส่กหูจักบาด ตีนตำแมงจักบาด ธรรมดาบ่ เป็นตาซังเลย ความจริงมันบ่ได้เฮ็ดอิหยังได้เลยนะ เฮาก็เห็น เฮาก็ฮู้อยู่นะ จั่งซั้นแล้ว หลายอย่างกะดอก แล้วมันเลยเฮ็ดให้คนเสื่อมจากคุณธรรมในตน ผลของธรรมะที่พระพุทธเจ้านำออกมาแสดงนะ คนเลยบ่ได้ฮู้ความจริงอิหยังเลย คอยแล่นตั้งแต่ให้ผู้อื่นมาซ่อยเจ้าของ พุทธเจ้าสิเฮ็ดให้เฮาพึ่งตนเองเด้ ตัวพระองค์เองเฮ็ดได้ แต่ว่าบ่เฮ็ดนี่ไง อันพวกก็จ่อหากะเกิดว่านี่เฮ็ด พากันเฮ็ดนี่ไง ตายมาหลายรุ่นแล้ว แต่ว่ามันอันนั้นอันนี้ก็เลย ถ้าว่ามันรวย ผู้ใดก็รวยเสมอกันเบิดเด้อตั๊ว พากันคิดออกแนวไปหยัง อันพวกไปหารุ่นรวยพันล้านก็เลย พู้นอีลอน มัสก์ พู้น เพิ่นทำงานอันนั้น เขามีหัวดี เขาประกอบธุรกิจ แม่นบ่ล่ะ มันเท่าใดแสนล้านตัวนั้นน่ะ ถึงก็ไปเรียนรู้และศึกษากับเขาเนาะ หรือเศรษฐีในบ้านในเมืองไทยเฮานี่ก็ เห็นเขา เขาเฮ็ดหยังเขาคือรวยแท้นั่นน่ะ จั่งซั้นแหล้ว ก็ไปศึกษากับเขา ก็เฮ็ดธุรกิจการงานแบบเขาตั๊วเนาะ อันนี้มานั่งยากแต่น้ำเขียวน้ำแดงอยู่นี่ เอาบักกุมารทองบักเขาเอิ้น บักโอ้ย บักป่องบักแก้ว ออดฮอดอยู่ คนอดหิวโซอาหารปานนี้ สิเอาหยังมาดลบันดาลได้ แล้วก็เอาอีหยังนางกวักบัก เอาอีขมูขี้ไปกวักเบิ่ง พุ้นเอานางพันธุรักษ์กึ่งฟึ่งไปกวักเบิ่งดูจะได้ เมียพญาคอนนั่นแหละ เพิ่งเบิ่ง คือเดี๋ยวกูบ่ไปซื้อ กูย้าน พวกกันนั่นก็คือกันเด้ ปัญญาอ่อนคือกันเด้ เขาว่าทาสีบ้านใหม่เด้อ จั่งสิรวย เป็นหนี้หลายกว่าเก่าอีก โอ้ย ปานนั้นแหล้ว ลูกแล่นทำบุญหม่องหั่น ไปเบิดเด้ ว่าซั่น โอ้ เบิดหลายแสนหลายล้านเด้อท่าน บัดมาหาเฮาทีละ 200 หนึ่ง ก็สิแม่นแต่มันเบิดล่ะ มันเบิดแล้วเขาตั๋ว ไปลอดท้องนาค โอ้ย จั่งว่าเป็นตาจั่งว่าเนี่ยเนาะ แต่ของเป็นคนแท้ๆ ไปให้งูตาปา ไปลอดท้องงูตาปาเฉยอยู่ พวกเขาไม่ได้ฆ่ากินเด้เนาะ ตาสิน ต้มกินลอดหนังกินแมงโลดเด้ ยำปุดๆ เด้ พวกงูสิงเนาะ อุ้ย อยู่ธาตุพนมหังหลาย มื้อนั้นยังชวนกัน ฮุก กูได้ลอดหนังไปกินแล้ววะ เอาเมือกินเฮือนเฮานะวะ ตาสินวะ จั่งซั้นแหล้ว หลายอย่างอยู่ ที่คนบ่เข้าถึง เพราะว่าหยัง มันเสื่อมจากยอด เห็นบ่ แต่ที่เว้าเรื่องธรรมะนี่ ผู้รักษาธรรมะได้ แต่ว่ามากลับบ่นำเอาความจริงออกมาแสดง เพราะคนผู้นั้นบ่ฝึกหัด บ่ปฏิบัติตนเอง บ่เข้าถึงความจริง เลยบ่เอาอิหยัง สิเอาอิหยังมาสอนเขา บุคคลผู้ไม่รู้พระนิพพาน แล้วจะเอานิพพานตรงไหนมาสอนเขา คือกันนั่นล่ะกับคนท่องสูตรคูณบ่ได้ สิบอกผู้อื่นท่องสูตรคูณได้จั่งใด ตัวเองวาดรูปบ่เป็น สิบอกเขาวาดรูป ก็บ่ฮู้ ตัวเองก็ยังวาดรูปบ่เป็น สิเอาหยังไปสอนเขาวาดรูป สิเตะเส้นกราฟิกเป็นบ่ แม่นบ่ล่ะ ซั่นแหล้ว นะครับ ก็เลยว่า เชื่อบ่เชื่อมาจากยอก อัตลักษณะของบุคคลผู้สืบศาสนาก็คือภิกษุนักบวชเด้อ เป็นตาเชื่อกว่าเด้บาด แม่นบ่ล่ะ ในเมื่อผู้สืบทอดพาเฮ็ดไปทั่วทีปนี่ พาไปเฮ็ดกระตุกกระติกหยังล่ะ เบี้ยแก้ หยังแน่ล่ะ จักแม่นแมงหยังแน่ล่ะ เตะถิ่มเบิดแล้วเนี่ย มันสิไปแก้หม่องใดตัวนี้ บ่นำธรรมคำสอนพุทธเจ้าออกมาแสดง มันหันเข้าสู่หมวดธรรมเลยเฮา เป็นวิธีที่ทุกคนเฮ็ดอยู่ซุมื้อนี่แหละ เดี๋ยวสิเว้าอีกภาคหนึ่ง ศัพท์หนึ่ง คนที่ได้ยินได้ฟังธรรมที่เฮาแสดงอยู่เดี๋ยวนี้ หรือธรรมจักกัปปวัตตนสูตรที่เป็นของจริงของตรงนะ เรียกถ้าผู้ใดที่ได้ เรียกว่าได้ดวงตาเห็นธรรม หมายถึงว่าเข้าใจความจริงของชีวิต ได้ดวงตาเห็นธรรมแล้ว จิตใจมันสิรู้สึกเบิกบาน จักว่าเบิกบาน ปราโมทย์และเบิกบาน จิตใจสิเบิกบาน บ่ค่อยคิดเล็กคิดน้อยกับไผเด้ คนพวกนี้ เพราะรู้ความจริงว่าพวกนี้เป็นจั่งซี้ เขาเป็นของเขาจั่งซั้น เป็นจั่งซั้น มันเขาสิด่าหรือตำหนิ นินทาหยังก็ช่าง คนบ่ถูกนินทาบ่มีในโลก บัดนี้ มันหันกลับมาหาตัวเอง แม้คนที่ไม่นินทาบุคคลผู้อื่นก็มีโรคหนึ่งกันเหมือนกู นี่มันสิยอมรับความจริง เห็นบ่ แล้วมันสิปล่อยไว้ง่ายนะ มันสิปล่อยออกง่ายๆ เอิ้นว่าจิตใจมันสิเบิกบาน มันสิบ่หวั่นไหวอีหยังง่ายๆ เด้ แต่ว่าต่อมาถ้ามาฝึกธรรมะอันนี้ นี่มาฝึกบัดนี้ เพิ่นให้หาเครื่องอยู่ เข้าใจเรียนรู้สมาธิฌานหยังต่างๆ ก็ว่าไป สมาธิแปลว่าจิตตั้งมั่น ตั้งมั่นนี่ต้องตั้งมั่นกับหยัง ตั้งมั่นลอยๆ นี่มันมีอยู่บ่ บ่มีเด้ เกาะซะก่อน เข้าใจบ่ ตั้งมั่นกับลมหนึ่ง นี่คือกายในกาย ตั้งมั่นกับจุดอุณาโลมหรือปีติอันหนึ่ง เห็นบ่ จิตในจิตคือสติกำกับเฝ้าสังเกตจิต นะ เอิ้นว่าสมาธิตั้งมั่น เมื่อจิตมันมีกำลังแล้ว มันก็จะค่อยเห็นดอกสภาพต่างๆ ทั้งหลายที่มีความเกิดขึ้นดับไป อนิจจังทุกขังอนัตตา เฮาสิเห็นเองดอก ว่าให้ทุกคน ที่พวกเฮาอยู่นี่ เฮ็ดอยู่เดี๋ยวนี้ คือการทรงฌาน เจริญฌาน ด้วยอยู่จุดเดียว จุดเดียว ความรู้สึกเดียว อย่าหนี อีกศัพท์หนึ่งสิว่า ชาพะคุโร เพ่งอยู่ในฌาน อันเป็นจิตหนึ่ง ศัพท์อีกแบบหนึ่งว่า ชาพะคุโรเด้อ ที่พวกเฮาอยู่นี่ เรียกว่าสมาธิจิตตั้งมั่น ด้วยการทำความรู้สึกอยู่ที่จุดเดียว ชาพะคุโร นี่ เฮาเอาไว้จุดนี้ เข้าใจบ่ล่ะบัดนี้ เฮ็ดมั่นคงเขา มั่นคงเขา มันก็เป็นสมาธิ เรียกว่าจิตตั้งมั่น ตั้งมั่นอยู่ในนี่แหละ ในความรู้สึกเดียว ความรู้สึกเดียว ตะกี้เฮากระจายความรู้สึก เดี๋ยวก็รักหมามั่ง เกลียดหมามั่ง คนมั่ง สัตว์ สิ่งของมั่ง แม่นบ่ แม้กระทั่งดินฟ้าอากาศอิหยังต่างๆ ก็พอใจมั่ง ไม่พอใจมั่งเด้ บัดนี้เฮาทำจิตตั้งมั่น ชาก็มาจากฌานนั่นแหละ จักบ่ล่ะ ชาพะคุพะนี่มาจากคำว่าภพนั่นเอง ถ้าตั้งมั่นอยู่ในจิตหนึ่ง หรือความรู้สึกที่อันเป็นหนึ่ง ภพตัวนั้นน่ะ เกิดขึ้นไม่ได้ โดยบ่ได้เป็นภพต่อไป ถึงแม้ว่าจะเป็นรูปภพ หมายถึงพรหม หมู่พรหมทั้งหลาย อาศัยอาหารคือปีติ ปีตินั่นแหละคืออาหารของหมู่พรหม เข้าใจบ่ล่ะ เฮาใส่ศัพท์หนึ่งว่า ทำความรู้สึกอยู่ที่จุดเดียว คืออยู่ในระหว่างกลางหน้าผาก เว้าอีกศัพท์หนึ่งว่า ชาพะคุโรเด้อ การเพ่งอยู่ในความรู้สึกที่เป็นหนึ่ง คือเฮาต้องสร้างความรู้สึกที่เป็นหนึ่งขึ้นมาซะก่อน นี่แหละที่ฝึกให้อยู่เดี๋ยวนี้เนี่ย ฝึกให้อยู่ทุกคนเป็นแบบนี้ เมื่อมันจิตตั้งมั่นดีแล้ว อยู่ในจิตหนึ่งก็ว่า ความรู้สึกอันเป็นหนึ่ง ซึ่งเฮาอาศัยกายนี่แหละ อาศัยความรู้สึกอันเกิดจากกาย เฮามีวิธีมาตั้งเอาไว้ หรือว่ามาวางไว้ มาหาทำให้เกิดความรู้สึกที่ไม่ออกจากกาย ก็คืออยู่กลางหน้าผากเฮาเอง กลางคิ้ว กลางหน้าผาก นี่แหละ ชาพะคุโร ตั้งมั่นมากเข้า มากเข้า มันก็เกิดปัสสัทธิ สงบเย็นใจ จักว่าล่ะ สงบเย็นใจคือมันผ่อนคลายออก บ่ค่อยนำเรื่องราวต่างๆ มาคิดมาก ผู้นั้นเว้าจั่งซั้น เอ้า ก็เป็นธรรมดาของเขา แน่ มันสิบ่ค่อยนำเข้ามาคิด แน่ เป็นจั่งซั้น ปัสสัทธิ นะ ปัสสัทธิ สงบเย็นใจ ผ่อนคลาย เข้าใจบ่ล่ะ มีจิตตั้งมั่น ปัสสัทธิ ปีติก็คือความรู้สึกที่จิตสงบนั่นแหละ คำว่าจิตสงบคือไม่คิด ไม่นึกถึงบุคคลผู้นั้นผู้นี้ ก็เลยเกิดความสงบ แล้วก็สิเข้าสู่คำว่าอุเบกขาอีก อุเบกขานี่มีสองอย่าง บาดนี้ อุเบกขา จิตตั้งมั่นในอารมณ์ที่เป็นหนึ่ง ก็เป็นอุเบกขาแล้ว แต่เป็นอุเบกขาเวทนา และเข้าสู่สังขารุเปกขาญาณ รู้เท่าทันความคิด จากประวัติ รู้เท่าทันความคิด สังขารก็คือความคิด เฮาตัวเอาสังขารในหมายถึงความคิด สังขารนอกคือกายเฮาเอง กับสิ่งทั้งหลายที่มันประกอบกันขึ้น ปรุงแต่งกันขึ้น แล้วมันก็เสื่อมสลายไป แม้แต่กายก็เอิ้นสังขารนอกได้เฮา จักว่าล่ะ และจั่งสิสังขารุเปกขาญาณ เป็นอุเบกขาตัวลึก จักว่าล่ะ นี่แหละ แล้วเฮาจะค่อยๆ เห็นความคิดเจ้าของ แต่มันเห็นแล้ว จับมาไว้ในตัวเดียวคือเก่า จึงบอกว่าเอาความรู้สึกที่เป็นหนึ่งนี่แหละ อย่าหนีออกจากความรู้สึกที่เป็นหนึ่ง แค่นี้มันก็พ้นแล้วละพวกเจ้าเอ๋ย แค่นี้ก็พ้นแล้ว เพราะจิตไม่มีที่ตั้ง ไม่มีที่ตั้งคือไม่คิดถึงรูป บุคคล สัตว์ สิ่งของ บ่คิดถึงบุคคล สัตว์ สิ่งของ เมื่อไม่คิดถึงบุคคล สัตว์ สิ่งของอันเป็นรูปแล้ว ไม่ปรุง ไม่แต่ง ไม่คิด ไม่นึก ความรู้สึกเกิดไม่ได้ เข้าใจบ่ล่ะ ภพดับ ความรู้สึก หมายถึงความรู้สึกที่พอใจกับบ่พอใจ นั่นแหละภพก็เลย ภพเป็นจั่งซั้นแหละ ทิฏฐุปาทาน สีลัพพตุ อัตตวาทุปาทาน เป็นปัจจัยให้เกิดภพ กามภพ รูปภพ อรูปภพ นี่เป็นภาษา ภาษาเขียน ภาษาพูด ภาษาสื่อให้เกิดความเข้าใจเฉยๆ แต่ว่าเฮาเอาความรู้สึกใส่กันเลย จักบ่นี่ แต่จุยเคยสูนบ่ นั่นแหละไปตกนรก นั่นแหละภพเกิด เกิดแบบนั้น ก่อนที่โมโหนี่เขาเว้าบ่ถูกใจ สั่งฆ่านั่น แม่นบ่ล่ะ สมมุติว่าทีแรกคนย่างมานี่ บ่ฮู้จักกัน คนบ่รู้จักกัน ธรรมดาก็เบิ่งก็ธรรมดาอยู่ คือบ่ทันคิดหยัง เฉยๆ แม่นบ่ พอแต่เขาย่างมาใกล้ เขาด่าเจ้าเปี้ยง เปี้ยง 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 เจ้าคิดได้บัดนี้เนาะ สูนได้บัดนี้ สูนต่อหน้าต่อตาก็สูนแล้ว โมโหแล้ว ภพเกิดแล้ว นรกแล้ว บัดนี้กลับไปเฮือน ไปคิดถึงมันบ่ นั่นแหละจิตมีที่ตั้งก็ไปตั้งใส่บักห่านั่นแหละ บักมันมาด่านั่นแหละ นอนอยู่ผู้เดียวสูนอยู่ว่าซั่น แท้กูตีปากมันซั่น หาก็คิดได้ ยังสูนอยู่ โอ้ ถ้ากูตีปากมันตะกี้คือสิแล้วเนาะ ว่าเด้ นี่ยังสูนอยู่เด้ นั่นแหละ ภพเกิดคือเก่า นี่แหละภพอะ คือความคิดที่ปะปนไปด้วยอารมณ์นั่นเอง เจ้าสิได้รูปร่างลักษณะท่าทางหน้าตาแบบใด ตอนเจ้าสิกัดแข้วกัดคาง ตากึ้งขึ้น นั่นแหละ อสุรกาย ผู้มีกายน่าเกลียด ไม่น่ามอง ไม่น่าดู ไปสูนใส่กระจกเบิ่งเด้อ ใครอยากรู้จัก จั่งซั้นล่ะ นั่นแหละภพเป็นแบบนั้น ความรู้สึกภพนั่นน่ะ แต่ว่าบัดนี้เฮารู้ เฮามีจิตหนึ่ง หรือความรู้สึกที่เป็นหนึ่ง ชาพะคุโรอันหนึ่ง จักบ่ จิตตั้งมั่น หรือสมาธิจิตตั้งมั่น ต้องตั้งมั่นกับความรู้สึกอันเป็นหนึ่งนี่แหละ แม้การที่เห็นคนนั้นคนนี้เดินไปเดินมา บุคคลสัตว์สิ่งของรูปรสกลิ่นเสียงอิหยังกะช่าง แม่นมากระทบเพียงกายกะช่าง ถ้าไม่คิดไม่นึก จิตไม่มีที่ตั้งแม่นบ่ เห็นอยู่ แต่ว่าความคิดบ่ไปนี่แหม เลยเอิ้นว่าบ่มีที่ตั้ง เพราะว่าเฮาบ่คิด เฮาบ่ดึงเข้ามา มันก็เลยเห็นเฉยๆ มันก็เลยคำว่าสักแต่ว่านี่ ภาษามัน คำว่าสักแต่ว่านี่ สักแต่ว่าเห็น สักแต่ว่ารู้ สักแต่ว่าได้กลิ่น สักแต่ว่าหยังก็ว่าไปนั่นน่ะ ความจริงมันสิสักแต่ว่าจริงจากความรู้สึก จริงจากความคิดบ่ แม่นบ่ล่ะ อ่านมาเว้ามามันก็เว้าได้เบิดแหล้ว ไผก็เลยเนาะ เว้าได้ อธิบายได้ แต่ว่าเจ้าของเองเป็นจริงๆ บ่หั่นน่ะ แล้ว แต่ว่านี่คือตัวจริงมันต่างหากล่ะ นี่คือความจริง อันนั้นคือความจำ อธิบายแล้วอธิบายอีก แปลแล้วแปลอีก เนาะ ถ้าเป็นตัวนั้น แต่ว่าเคยสูนบ่ เคยนี่ บ่ต้องแปลก็ได้ เพราะผู้ใดก็เคยสูนเบิดเนาะ เคยโมโหเบิดนั่นแหละ ดีใจเคยบ่ เคยแน่ ผู้ใดก็ดีใจคือกันได้นี่ นี่ไง ง่ายๆ นั่นแหละ บาดนี้เฮ็ดจั่งใดเฮาสิมีความรู้สึกอันเดียว นี่แหละ เพิ่นจึงว่าให้เฮาหาที่เกาะเอาไว้ ยึดเอาไว้ หรือเอิ้นว่าสมาธิ จิตตั้งมั่น ตั้งมั่นกับหยัง ตั้งมั่นกับความรู้สึกเดียว ที่อยู่ในกายเฮา เอาตัวเดียวโลด เอาตัวเดียว เพราะฉะนั้น หลายๆ อย่างที่ว่ามา เฮาเอาตัวเดียวโลด กรรมฐานมี 40 อย่าง ก็เพื่อให้เกิดสมาธิ เอิ้นจิตตั้งมั่น ตั้งมั่นในอย่างใดอย่างหนึ่ง แม่นบ่ล่ะ แต่ว่าพุทธเจ้าเพิ่นสรรเสริญว่าสติปัฏฐานสี่เป็นที่หนึ่ง แม่นบ่ล่ะ ในสติปัฏฐานสี่บัดนี้ อานาปานสติเป็นที่หนึ่ง จั่งซั้นตั๊ว เลือกลมหายใจ เมื่อได้ลมหาย ความจริงว่ากายเวทนาจิตธรรม แม่นบ่ บัดนี้อานาปานสติ รู้ลมเข้าออก แบบนี้ แบบนี้ ความจริงที่พวกเฮาเป็นนี่ รู้ลมเข้า รู้ลมออก คันบ่คิดหยังแล้ว ปีติมันก็เกิด แม่นบ่ล่ะ นี่แหมความเห็นอีหลีแหม อันนั้นน่ะเป็นตัวหนังสือ ปีติสุขเอกัคคตา เนาะ ชั้นที่หนึ่ง วิตกวิจารปีติสุขเอกัคคตา ชั้นที่สอง ปีติสุขเอกัคคตา ชั้นที่สาม เป็นผู้ละสุขละทุกข์ได้เหลือแต่อุเบกขา นั่น เป็นผู้เสวยสุขในนามกาย นั่นแหละปีติปราโมทย์ก็เลยหนึ่ง เข้าใจบ่ล่ะ เพราะว่ามันมีตัวเพ่งจับ ตัวความรู้สึกจับไว้ นั่นแหละปีติปราโมทย์ เป็นอันนั้นแหละ หรือชาวพระคุโรก็ว่า ปัสสัทธิผ่อนคลายออกทางใจ คำว่าผ่อนคลายนี่มันบ่ได้คิดถึงอันนั้นอันนี้เด้ แม่นนั่นเขาเว้าแนวนั้นแนวนี้ก็ซ่าง มันบ่เอามาเข้ามาคิดมานึกปานใดดอก มันนิดหน่อยแล้วก็ปล่อยเลย ผ่อนคลาย เลือกเป็นผ่อนคลายออก เข้าใจบ่ล่ะ นั่นแล้ว มันก็อุเบกขาเองโลด ฮอดสังขารุเปกขาญาณพุ้นบาด เข้าไปทันความคิดตั๊ว ความคิดเจ้าของเอง นั่นแหละ ให้มั่นใจในนี่แหละ ผู้ใดบ่มั่นใจก็ไปเฮ็ดนำผู้อื่น เพิ่นก็สอนคือกัน จั่งซั้นตั๊ว และศรัทธาไผก็ไปหาผู้นั้นเด้ อย่ามายืนยันตัดสินว่า อันนี้ผิด อันนี้ถูกเด้ เฮาบ่มีผิดบ่มีถูกเด้ แต่บุญกับบาปเฮาก็ยังบ่มีอยู่ ขนาดนั้นแล้ว และทำให้บ่อย ทำให้มาก จนเกิดความเคยชิน วสี แต่ว่าบาลีเนาะ คล่องแคล่วว่องไวในการเข้าออกฌานที่หนึ่ง ที่สอง ที่สาม ที่สี่ คล่องแคล่วว่องไว เอิ้นวสี ผู้ใดได้อารูปฌานก็เป็นสมาบัติ 8 ไปก็ พวกเฮาบ่ค่อยสอนปานใดเด้ อันเรื่องอันอากาสานัญจายตนะนี่เฮ็ดจั่งใด ตามที่เฮาเฮ็ดมา เฮาก็นอนเบิ่งท้องฟ้าซื่อๆ มันยังวืบเข้าไปโลด จั่งซั้นตั๊ว วิญญาณัญจายตนะเด้ ความรู้สึกนี่ไม่มีที่สิ้นสุด เฮานึกถึงความรู้สึก มันก็วืบคือเก่าหั่นตั๊ว จั่งซั้นตั๊ว แต่ว่ามีก็ใช่ ไม่มีก็ใช่ ก็ว่าไป อุ้ย จะสิเว้าไปหยังดอก เพราะกำกานี่ไปก็เลย เนาะ ตั้งแต่ถามอิหยัง ชาบูบ่ อิหยังก็ อิหยังก็ตัดสิน หมูกระทะซื่อๆ ก็ยังตอบบ่ได้ ยังสูดขึ้น จนว่าได้ฮ้องใส่เอาโลด เนาะ ก็ยังว่าบ่ฮู้จัก คนบ่ฮู้จัก แต่ว่าก้อยงัวดูซกเล็กเนี่ย ฮู้จักกัน มัก บ่ได้ว่าเอิ้นมาไผกิน กินบ่ได้แล้วเด้อ อย่าเอามาเด้ กินเป็นโตแมงโลด ตะเกา รู้จักบ่ล่ะ ตะเกา แต่ว่าบ่นี่บ่เลยเด้ ขาดออกเลย บ่มีความระลึกนึกถึงเด้ แต่กี้มักเด้ ก้อยงัวก้อยควาย มัก ตอนตะปึ๊บเข้ามาขาดออกเอาเองเลย บ่แม่นธรรมดา เป็นแบบขาดออกเลย บ่คิดพ้อเลยคำว่ารสชาติอาหารนั่นนั่นนี่นี่ กินหยังก็ได้ พออยู่ได้ก็กินไปหั่น นั่นแหล้ว เข้าใจคำว่าชาพาคุโรแล้วบ่ ก็ความรู้สึกที่เจ้าของเป็นอยู่เดี๋ยวนี้แหละ ไผก็เลยอย่าออกจากมัน สมาธิแปลว่าจิตตั้งมั่น ตั้งมั่นอยู่ในความรู้สึกเดียว จุดเดียวเด้อ ไผสิตั้งมั่นในลมก็แล้วแต่ ไผสิตั้งมั่นในปีติก็ว่าไป จั่งซั้นแหละ ต้องมีแนวเกาะเด้ เข้าใจบ่ล่ะ คำว่าสัญญา ให้มันชำนาญในนี่โลดก็ว่า ในความรู้สึกที่เป็นหนึ่งก็ว่า เอ้า บัดนี้ ในความรู้สึกเดียวนี่ สัญญาโดยบ่ต้องนึก เป็นเอง เข้าใจบ่นี่ เป็นความรู้สึกที่เป็นเอง เอิ้นว่าชินและชำนาญแล้วนี่ ตัวนี้แหละ อยู่หม่องเดียวนี่แหละ บัดนี้คำว่าสัญญาแล้ว ถ้ามันอยู่ในนี่ บ่จักเว้าเรื่องว่าสัญญาก็ได้ เอาความรู้สึกซะ ความรู้สึกที่คล่องแล้วก็ได้ เป็นหนึ่ง มันสิสับสนกันกับตัวนั้น เฮามีความรู้สึกอันชำนาญดีแล้ว ตา หู จมูก ลิ้น กาย รูป รส กลิ่น เสียง แม้นว่ารูป รส กลิ่น เสียง อันเป็นของภายใน เข้าใจบ่คำว่าภายใน คือปรากฏการณ์ต่างๆ นิมิตต่างๆ ที่เกิดขึ้น นิมิตรูป นิมิตรส นิมิตกลิ่น นิมิตเสียง ปรากฏการณ์ขึ้น หรือภายนอกนี่มีรูป รส กลิ่น เสียงเฮาเองนี่ ถ้าจิตไม่คิดไม่นึก เห็นบ่นี่ แต่เฮาอยู่นี่ สัญญา เวทยิตนิโรธ ตามธรรมดาสัญญา คำว่าสัญญานี่ เฮาเอาความรู้สึกไว้นี่ เข้าใจบ่นี่ นี่ก็ได้ บัดนี้สัญญาโดยภายนอก คือสัญญาในรูป ในรส ในกลิ่น ในเสียงเนาะ บัดนี้ถ้าจิตไม่คิดไม่นึก เวทนาเกิดได้บ่ บ่ได้ นิโรธคือดับมันบ่ หยุดคิด นะ คำว่าสัญญาเวทยิตนิโรธ เฮ็ดจั่งใดมันสิเวทยิตะ เฮ็ดจั่งใดเฮาสิบ่มีความรู้สึกในความพอใจและไม่พอใจเกิดขึ้นมาได้ บ่คิดนั่นเอง นั่นแหละที่หลวงตาเพิ่นสั่งไว้ สัญญานี่ละเอียดเด้อ สัญญานี่ละเอียดเด้อ นี่ เว้าส่ำนั้นเด้อ อีพ่อนั่นก็เลย แต่เฮามันบ่มีปัญญา สิเว้าเบิดก็บ่เว้า สัญญานี่ละเอียดเด้อ สัญญา สังขาร เวทนาละเอียดเด้อ เอ้า ตัวเดียวกัน นั่น แม่นบ่ล่ะ แล้วสิเอาอันใดหนึ่งขึ้นก่อนก็ได้ทั้งนั้น ก็ว่าในศัพท์มัน เวทนา สัญญา สังขาร วิญญาณ เอาไล่วิญญาณขึ้นมาหาสัญญาก็ได้เด้อล่ะ แม่นบ่ซั่น จั่งซั่นแล้ว แต่ว่าบัดนี้เฮ็ดจั่งใดความรู้สึกพอใจและไม่พอใจบ่เกิด ภพมันสิดับได้ ก็อย่าคิด ตัวตรงๆ มันก็มีอยู่ อสังขตธรรม ธรรมคือหยัง ก็สิ่งทั้งหลายทั้งปวงนั่นแหละ แม่นเบิดนั่นแหละ อันรูป อันรส อันกลิ่น อันเสียง อันหยังทั้งเบิดนั่นแหละ ทั้งเป็นอดีต ทั้งเป็นอดีตแล้วก็ไปหาอนาคตเองดอก คนเฮาคิดถึงอดีตเบิด แล้วปรุงแต่งอยากให้มันเป็นซื่อได้ว่าอนาคต นั่นแหละ ปัจจุบันคืออันนี้เด้อ นี่ ชาพะคุโรก็ว่า สติก็คือความรู้สึกนี่ก็ว่า สัญญาเวทนาอันเป็นอุเบกขาเวทนาตัวนี้ก็ว่าเด้อ เว้าศัพท์แปลกๆ มันเว้ยเนาะ ก็ความรู้สึกที่เป็นหนึ่ง สมาธิก็คืออันนี้ ปัจจุบันคืออันนี้ สติก็คืออันนี้ ความรู้สึกนี่ เข้าใจบ่นี่ เราจะปล่อยความรู้สึกไปอยู่กับรูป รส กลิ่น เสียง บุคคล สัตว์ สิ่งของ มันเกิดจากตา หู จมูก ลิ้น กาย เนี่ย ถ้าจิตบ่คิดบ่นึก คำว่าใจมันบ่มีดอก จักบ่ล่ะ มีแต่กลาง ภาษามันซื่อๆ ได้ใจ มันบ่มีซ้ำ แหละ เอา สมาทาน โอ้ ท่าสมาธิแนวใด นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัม